বায়েজিদ বোস্তামি রহমতুল্লাহি আলাইহি ঘরওয়ালিরে হদ্দে, ঘরওয়ালি, গরম ফানির ব্যবস্থা গরো, তাড়াতাড়ি গরম ফানির ব্যবস্থা গরো। বিলাই ইবারে গোসল দিয়া ফরিবো। শীতর মৌসুম, নিজর বিবি ঘরওয়ালি গরম ফানি দিলো, গরম ফানির ব্যবস্থা গরিলো, গরম ফানি দিয়েরে বায়েজিদ বোস্তামি বিলাই ইবারে সুন্দর গরি গোসল দিয়াইলো। গোসল দঅনর ফরে বায়েজিদ বোস্তামি বিলাই ইবারে এন সুন্দর গরি রাইক্কে দে হইবার মতো নয়। নিজে যাই বিছানার মইধ্যে শুই, নিজে যেই উদ্দি হম্বল বা বালিশ যা যা তে উদ্দি জাফাই, অদদে বিলাই ইবারে তে বুকত লইয়েরে নিজর হঅরর ভিতরে সারা রাত বিলাই ইবারে ওয়ারে ওয়ারে রাইক্কে। রাহনর হারনে বিলাই ইবার কলবত্তুন দোয়া আইস্যে, আল্লাহ, এই মানুষ ইবা তো আঁরে বেশি রহম গরিলো, হাছারা ফানিত্তুন আঁরে তুলি গরম ফানি দি গোসল দিলো, সুন্দর পরিবেশর মইধ্যে আঁরে রাহিলো, সারা রাত আঁরে গরম দিলো, আঁরে যে এদিন রহম গরিলো আল্লাহ, কাল কিয়ামতর ময়দানে এই মখলুক ইবারে, বন্দা ইবারে অনে শরমিন্দা ন গরিয়ন আল্লাহ। এই বিলাইর দোয়ার হারনে পরওয়ারদিগারে আলম রব্বে করিম ইবার আল্লাহ এন ভাবে খুশি অইয়ে দে হবার মতো নয়। আল্লাহ খুশি অইয়েরে বায়েজিদ বোস্তামি রহমতুল্লাহি আলাইহি খুশি অই বায়েজিদর ইন্তেকালর সাথে সাথে আল্লাহ হদ্দে, ও বায়েজিদ, তোর হনো হিসাব নাই, তোর হনো কিতাব নাই, তোর জিন্দেগির সমস্ত গুনাহ বেগ্গিন মাফ গরি দিলাম। বেগ্গুনে হন সুবহানাল্লাহ। শুধু মাফ গরি দিছি এরকম না, জান্নাতর যে আলা মাকাম আছে, এই আলা মাকাম ইবা আঁই তোঁয়ারে দান গরিলাম। হারন কি? তুঁই যে আল্লাহু আকবার, তুঁই যে আল্লাহু আকবার, দুনিয়ার মানুষ শুনো, তুঁই যে আঁর উগ্গা মখলুকরে এত সুন্দর গরিয়েরে তুঁই হেফাজত গরিলা, দয়া গরিলা, মেহেরবানি গরিলা, দুনিয়ার জমিনত এক মখলুকে আর এক মখলুকরে এর হিম্মা কি গরিত ন ফারে, আদর সমাদর গরিত ন ফারে। আমি রবর গুণে তুঁই এক্কান গুণান্বিত হাম গরিলা। এই হতার লাই আমি রব্বে করিমে তোঁয়ারে জান্নাতুল ফেরদৌস দান গরিলাম। বেগ্গুনে হন সুবহানাল্লাহ। نہ مومن ہے نہ مومن کی امیری، رہا صوفی گئی روشن ضمیری۔ خدا سے پھر وہی قلب و نظر میں، نہیں ممکن امیری بے فقیری۔ خودی کی جلوتوں میں مصطفیٰ جی، خودی کی خلوتوں میں کبریائی۔ زمین و آسمان و کرسی و عرش، خودی کی زد میں ہے ساری خدائی۔ خود عالم میں خداگان۔ সামদিয়া আশরাফুল উলুম মাদ্রাসায় এসে আপনারা যে অংশগ্রহণ করেছেন, এটাই যদি আল্লাহর দরবারে কবুল হয়, কাল কিয়ামতের ময়দানে নেজাতের ওসিলা হতে পারে, ঠিক কি না? এই জন্য আপনাদেরকে বলি, আরো অনেক মানুষ বাজারে, রোডে, ঘাটে অনেক বড় বড় ওলামায়ে কেরামের দাওয়াত হয়েছে। সারা বছরে একটি মাহফিল হয়, এই মাহফিলে আপনারা এসে বসে মাহফিল সৌন্দর্য করে মাদ্রাসাকে আপনারা ভালো নজরে দেখে এই বড় বড় আল্লাহর ওলিদের নজরের কারণে অনেক সময় অনেক কিছু হয়ে যায়, অনেক গুনাহ খাতা মাফ হয়ে যায়। আপনারা মাহফিলে বসেছেন, কিতাবে লেখা আছে, এই মুহূর্তে আপনাদের সমস্ত সগীরা গুনাহ আল্লাহ মাফ করে দিয়েছে। সুবহানাল্লাহ। যা হোক, আঁরার মাহফিল ইয়ানর মধ্যে আল্লাহ আঁরার আজকের বৈঠক ইয়ানরে আল্লাহ কবুল গরক, বেগ্গুনে হন আমিন। নাজাতর উসিলা বানাক, বেগ্গুনে হঅ আমিন। আঁই আয়াতে কারিমা এবং হাদিস শরীফ তেলাওয়াত গরি। আয়াতে কারিমার মাকসাদ, উদ্দেশ্য অইলদে কি, আল্লাহ জাগায় জাগায় হঅদ্দে কি, আমানতর খিয়ানত ন গরিবল্লাই। কি হইয়্যে দে? আমানত। আমানতর রক্ষা। আমানত রক্ষা গরনর ব্যাপারে হাদিসত, কোরআনত প্রত্যেকটি জাগায় জাগায় অত্যন্ত গুরুত্ব দিয়ে। রসুলে বয়ান ফরমার, যিবাত্তুন নাকি আমানতদারি নাই, যিবাত্তুন নাকি ওয়াদা রক্ষা নাই, ইবা হনদিন মুসলমান, কামেল মুসলমান অইত ন পারে। جس دور اپنا ذاتی دنیا ہم، اب وہ زمانہ بھول گئے۔ غیروں کی کہانی یاد رہی، ہم اپنا فسانہ بھول گئے۔ لا الہ۔ ডঁর গরি হইলে বা আল্লাহ খুশি অইবো, বেগ্গুনে খুশি অইবো। বাজার ফইয্যন্ত আওয়াজ ইবা যা ফরিবো, আমিরাবাদ যা ফরি ন ফরিবো? লা ইলাহা। منہ دیکھ لیا آئینے میں، پردہ گناہ دیکھے سینے میں، جی ایسا لگایا جینے میں، مرنے کو مسلمان بھول گئے۔ لا الہ الا اللہ۔ تکبیر تو اب بھی کہتی ہے مسجد کی فضا میں، اے مسلم، جس ضرب سے دل ہل جاتے ہیں، وہ ضرب لگانا بھول گئے۔ لا الہ۔ محمد رسول اللہ صلی اللہ تعالی علیہ وسلم۔ লোহাগাড়া থানা অন্তর্গত সামদিয়া আশরাফুল উলুম মাদ্রাসার বার্ষিক সভা, বাদে নামাজে মাগরিব, এ অধিবেশনের মুহতারাম ওয়া মুকাররম সম্মানিত সভাপতি, বিশিষ্ট আলেমে দ্বীন, হাজার ওলামায়ে কেরামের উস্তাদ, অত্র মাদ্রাসার শেখুল হাদিস এবং অত্র মাদ্রাসার বানি মুহতামিম উস্তাদুনাল মুকাররম হযরতুল আল্লামা আলহাজ জনাব মাওলানা আমিনুল্লাহ সাহেব মাদ্দাজিল্লুহুল আলী, উপস্থিত উলামায়ে কেরাম, মুরব্বিয়ানে আজাম, যুব সমাজ, পর্দার আড়ালে আমার মা ও বোনেরা, সর্বপ্রথম মহান রব্বুল আলামিনের দরবারে লাখো কোটি শুকরিয়া জ্ঞাপন করছি। সবাই বলি আলহামদুলিল্লাহ। আমি আপনাদের সামনে খুতবায়ে মাসনুনার পর কালামুল্লাহ শরীফ থেকে তিনটি আয়াতে কারিমা তেলাওয়াত করেছি। ইমামুল আম্বিয়া, সাইয়্যিদুল আম্বিয়া, রহমতে দু আলম মুহাম্মদ আরবি সাল্লাল্লাহু আলাইহি ওয়াসাল্লামের প্রসিদ্ধ একটি হাদিস শরীফ আপনাদের সামনে তিলাওয়াত করেছি। আমি অসুস্থ হওয়ার পরও আমাকে হুকুম করা হয়েছে এখানে এসে আপনাদের সামনে কিছু কথা বলার জন্য। আমি এই হুকুমার্থে আপনাদের সামনে উপস্থিত হয়েছি। আয়াতে কারিমা এবং হাদিস শরীফকে সামনে রেখে সংক্ষিপ্ত আলোচনা করে আপনাদের কাছ থেকে আমি বিদায় নেব। وما توفيقي إلا بالله। বউত সময় ওয়া দেহা যা দে ছোড ছোড আমল আল্লাহর দরবারত কবুল অই যাইবো। এন ন? বউত সময় দেহা যায় সারা জীবন আমল গরি গরি আছিল, রবে কবুল ন গরে। এই হতার লাই হন মুহূর্ত, হন আমল আল্লাহর দরবারে কবুল হয়, আমরা জানি না। এই হতার লাই বিভিন্ন সওয়াবর হাজত, ইসলামী হাজত, শরীয়তর হাজত আইয়রে অংশগ্রহণ গরা ফরে। যদি হঠাৎ আল্লাহ দি কবুল গরি, কাল কিয়ামতর ময়দানত নেজাতর ওসিলা বানায়, সেই জন্যে অঁনরার হাছে হইর, আজিয়ার এই মুহূর্তর বৈঠক হালিয়া কিয়ামতর মাঠত নেজাতর ওসিলা বানক, বেগ্গুনে হন আমিন। বায়েজিদ বোস্তামি রহমতুল্লাহি আলাইহি, নাম উইন্নন না? বড় আল্লাহর ওলি ন অইবে? আঁরা ঘটনা জানি দে কি, বায়েজিদ বোস্তামি মার দোয়া লই সারা পৃথিবীর মধ্যে উগ্গা আল্লাহর ওলি হিসাবে পরিচিত অইয়ে। এই বায়েজিদ বোস্তামি রহমতুল্লাহি আলাইহি এন্তেকাল অইয়ে। এন্তেকালের কিছুদিন ফর শাগরিদ হদুনে স্বপ্নত দেইক্কে হুজুররে। হুজুর, শাগরিদে স্বপ্নত দেইক্কে দে হুজুররে জান্নাতর বাগান, জান্নাতের নাজ নিয়ামত, খুব সুন্দর মনোরম পরিবেশের মধ্যে, মনোরম পরিবেশত, সৌন্দর্য নাজ নিয়ামতত বায়েজিদ বোস্তামি বলে বই রইয়ে। শাগরিদে হদ্দে স্বপ্নর জগতর মধ্যে, হুজুর, এত সুন্দর বাগান, এদিন নাজ নিয়ামত, অঁনরে তো আল্লায় গম গরি দিত ফারগি, আল্লাহ তো অঁনরে জান্নাত দান গরগি। এন হন আমল আল্লায় বেশি কবুল গরগি, এক্কানা গরি আঁরারে হন না। বায়েজিদ বোস্তামি রহমতুল্লাহি আলাইহি স্বপ্নর জগতত শাগরিদরে জবাব দের, ভাই আমার শাগরিদ, শোনো, আমল তো বউত গরিলাম, এবাদত তো বউত গরিলাম, কিন্তু আল্লাহর হাছে আঁর এক্কান আমল এত বেশি কবুল অইয়ে, এত বেশি পছন্দ অইয়ে, যেই পছন্দর হারনে আমি বায়েজিদের জিন্দেগির সমস্ত গুনাহ আল্লায় মাফ গরি দিয়ে, সাথে সাথে জান্নাতর আলা মাকাম আল্লায় আঁরে দান গরগি। সুবহানাল্লাহ। قادرا قدرت تو داری بر کمال، أنت ربي أنت حسبي ذو الجلال. মেহেরবানি, আল্লাহ আঁরে দয়া গরিকি জান্নাতুল ফেরদৌস দান গরিকি এক্কান আমলর বিনিময়ে। হদে হুজুর, আমল ইয়ান কি? হদে আঁই এক সময় রাতিয়া রাস্তা বাবাইয়েরে আঁডির, সময়য়ান আছিল দে শীতর মৌসুম। কনকন শীত, আড্ডির মইধ্যে ফইয্যন্ত হবর। এন্ডিল্লা শীতর মৌসুমত রাতিয়া যেত্তে নাকি রোড বাবাইয়েরে আঁডির, রোডর পাশে হাছারা ফানির ড্রেন, উগ্গুয়া নালা আছে। আঁডি যাইবার সমত নালার ভিতরত্তুন উগ্গুয়া পশু, উগ্গুয়া বিলাইর আওয়াজ ফার, মিয়ো মিয়ো শব্দ। আমি বায়েজিদ বোস্তামি রহমতুল্লাহি আলাইহি সইজ্য গরিত ন ফারিয়া, আজিয়া হাছারা ফানির মইধ্যে যদি হনো উগ্গুয়া ইনসান থাইক্তো দে অয়, ভাই হইয়েরে ডাক মাইত্তো, ফোয়া অইলে বাপ হই ডাক মাইত্তো, বাপ অইলে অ ফুত হই ডাক মাইত্তো। এই আমানপোষ বিলাই, ইবা মিয়ো মিয়ো গরি রইলে, ইবারে সঅনর মতো হনিক্কা নাই। বায়েজিদ বোস্তামি রহমতুল্লাহি আলাইহি হাছারা ফানির মইধ্যে লামিল। লামি বিলাই ইবারে গুরা ফোয়ারে যেইল্লা কুলত লই আদর গরে, এন্ডিল্লা গরি কুলত লই ঘরত আগেল। বায়েজিদ বোস্তামি রহমতুল্লাহি আলাইহি ঘরওয়ালিরে হদ্দে, ঘরওয়ালি, গরম ফানির ব্যবস্থা গরো, তাড়াতাড়ি গরম ফানির ব্যবস্থা গরো। বিলাই ইবারে গোসল দিয়া ফরিবো। শীতর মৌসুম, নিজর বিবি ঘরওয়ালি গরম ফানি দিল, গরম ফানির ব্যবস্থা গরিল। গরম ফানি দিয়েরে বায়েজিদ বোস্তামিয়ে বিলাই ইবারে সুন্দর গরি গোসল দিয়েল। গোসল দঅনর ফরে বায়েজিদ বোস্তামি বিলাই ইবারে এন সুন্দর গরি রাইক্কে দে হইবার মতো নয়। নিজে যে বিছানার মইধ্যে শুই, নিজে যে উদ্দি হম্বল বা বালিশ যা যা তে উদ্দি জাফাই, অদদে বিলাই ইবারে তে বুকত লইয়েরে নিজর হঅরর ভিতরে সারা রাত বিলাই ইবারে ওয়ারে ওয়ারে রাইক্কে। রাহনর হারনে বিলাই ইবার কলবত্তুন দোয়া আইস্যে, আল্লাহ, এই মানুষ ইবা তো আঁরে বেশি রহম গরিল, হাছারা ফানিত্তুন আঁরে তুলি গরম ফানি দি গোসল দিল, সুন্দর পরিবেশর মইধ্যে আঁরে রাহিল, সারা রাত আঁরে গরম দিল, আঁরে যে এদিন রহম গরিল আল্লাহ, কাল কিয়ামতর ময়দানে এই মখলুক ইবারে, বন্দা ইবারে অনে শরমিন্দা ন গরিয়ন আল্লাহ। এই বিলাইর দোয়ার হারনে পরওয়ারদিগারে আলম রব্বে করিম ইবার আল্লাহ এন ভাবে খুশি অইয়ে দে হবার মতো নয়। আল্লাহ খুশি অইয়েরে বায়েজিদ বোস্তামি রহমতুল্লাহি আলাইহি খুশি অই বায়েজিদর এন্তেকালর সাথে সাথে আল্লাহ হদ্দে, ও বায়েজিদ, তোর হনো হিসাব নাই, তোর হনো কিতাব নাই, তোর জিন্দেগির সমস্ত গুনাহ বেগ্গিন মাফ গরি দিলাম। বেগ্গুনে হন সুবহানাল্লাহ। শুধু মাফ গরি দিছি এরকম না, জান্নাতর যে আলা মাকাম আছে, এই আলা মাকাম ইবা আঁই তোঁয়ারে দান গরিলাম। হারন কি? তুঁই যে আল্লাহু আকবার, তুঁই যে আল্লাহু আকবার, দুনিয়ার মানুষ শুনো, তুঁই যে আঁর উগ্গুয়া মখলুকরে এত সুন্দর গরিয়েরে তুঁই হেফাজত গরিলা, দয়া গরিলা, মেহেরবানি গরিলা, দুনিয়ার জমিনত এক মখলুকে আর এক মখলুকরে এরে হিম্মা কি গরিত ন ফারে, আদর সমাদর গরিত ন ফারে। আমি রবর গুণে তুঁই এক্কান গুণান্বিত হাম গরিলা। এই হতার লাই আমি রব্বে করিমে তোঁয়ারে জান্নাতুল ফেরদৌস দান গইল্লাম। বেগ্গুনে হন সুবহানাল্লাহ। نہ مومن ہے نہ مومن کی امیری، رہا صوفی گئی روشن ضمیری۔ خدا سے پھر وہی قلب و نظر میں، نہیں ممکن امیری بے فقیری۔ خودی کی جلوتوں میں مصطفیٰ جی، خودی کی خلوتوں میں کبریائی۔ زمین و آسمان و کرسی و عرش، خودی کی زد میں ہے ساری خدائی۔ خود سہ عالم میں خداگان۔ সামদিয়া আশরাফুল উলুম মাদ্রাসায় এসে আপনারা যে অংশগ্রহণ করেছেন, এটাই যদি আল্লাহর দরবারে কবুল হয়, কাল কিয়ামতের ময়দানে নেজাতের ওসিলা হতে পারে, ঠিক কি না? এই জন্য আপনাদেরকে বলি, আরো অনেক মানুষ বাজারে, রোডে, ঘাটে অনেক বড় বড় ওলামায়ে কেরামের দাওয়াত হয়েছে। সারা বছরে একটি মাহফিল হয়। এই মাহফিলে আপনারা এসে বসে মাহফিল সৌন্দর্য করে মাদ্রাসাকে আপনারা ভালো নজরে দেখে, এই বড় বড় আল্লাহর ওলিদের নজরের কারণে অনেক সময় অনেক কিছু হয়ে যায়, অনেক গুনাহ খাতা মাফ হয়ে যায়। আপনারা মাহফিলে বসেছেন, কিতাবে লেখা আছে, এই মুহূর্তে আপনাদের সমস্ত সগীরা গুনাহ আল্লাহ মাফ করে দিয়েছে। সুবহানাল্লাহ। যা হোক, আঁরার মাহফিল ইয়ানর মধ্যে আল্লাহ আঁরার আজকের বৈঠক ইয়ানরে আল্লাহ কবুল গরক, বেগ্গুনে হন আমিন। নাজাতর ওসিলা বানাক, বেগ্গুনে হন আমিন। আজি আয়াতে কারিমা এবং হাদিস শরীফ তেলাওয়াত গরি। আয়াতে কারিমার মাকসাদ উদ্দেশ্য অইলদে কি, আল্লাহ জাগায় জাগায় হঅদ্দে কি আমানতর খিয়ানত ন গরিবল্লাই। কি হইয়্যে দে? আমানত। আমানতর রক্ষা। আমানত রক্ষা গরনর ব্যাপারে হাদিসত, কোরআনত প্রত্যেকটি জাগায় জাগায় অত্যন্ত গুরুত্ব দিয়ে। রসুলে বয়ান ফরমার, যিবাত্তুন নাকি আমানতদারি নাই, যিবাত্তুন নাকি ওয়াদা রক্ষা নাই, ইবা হনদিন মুসলমান, কামেল মুসলমান অইত ন ফারে। হাদিসের মধ্যে আছে, মুনাফেক অক্কলর তিন্নান আলামত আছে। হবান আলামত? রসুলে বয়ান ফরমার, إذا حدث كذب। যেঁত্তে হতা হয়, মিছা হতা হয়। হতা হইলে কি হয়? মিছা হতা হয়। বর্তমান সমাজত মিথ্যা হতা হঅন্নান কাবিলিয়ত, ফহর, যোগ্যতা, চালাকি, ইয়ানর প্রমাণ, ইয়ানর প্রমাণ হইতো চায়, ঠিক কি না? আওয়াজ দি হন, ঠিক কি না? আমানত রক্ষা করা, মিথ্যা কথা না বলাটাই এটা রসুলের আদেশ আর আল্লাহর আদেশ। রসুলের হুকুম আল্লাহর হুকুম। হদে মুনাফেক যারা নাকি আছে, ইতারা হতায় হতায় কি হয়? মিছা হতা হয়। ইয়ান মুনাফেক অক্কলর আলামত, 1 লম্বর। 2 লম্বর, وإذا وعد أخلف। যেঁত্তে ওয়াদা গরে, ওয়াদা মোতাবেক রক্ষা ন গরে, ওয়াদা খেলাফ গরে। ওয়াদা খেলাফ গরন ইয়ানও মুনাফেকর আলামত। ইন তো ফত্তিদিন উনি দেন্নিল্লা ওয়াজ আছে রি, এন হন দে রে অনরা। হ্যাঁ? ইন তো আঁরা দিন নেবে না জানিও যে মিছা হতা হইলে বড় গুনা দে ইয়ান। হত্তর গুনা ইয়ান হইত্তার না, সাম্মত যে হর। ওয়াদা রক্ষা ন গরন, ওয়াদা রক্ষা গরিবল্লাই সাহাবায়ে কেরাম হাজার হাজার মাইল ফাড়ি দিয়েরে হাজিরি দিয়ে উপস্থিত অইয়ে। 3 নম্বর, وإذا اؤتمن خان। আমানত দিলে আমানতরে ঠিকভাবে হেফাজত ন গরে, আমানতর খিয়ানত গরে। আর এক হাদিসর মধ্যে আছে, وإذا خاصم فجر। এক্কিনি গরি মতানৈক্য অইলে, ঝগড়া বিবাদ অইলে উয়ারে উয়ারে মা 14 গোষ্ঠীর উদ্দে উয়ারে লই গালাগালি শুরু গরি দে। ইয়ান মুনাফেক অক্কলর আলামত। আমানতর খেয়ানত করতে পারলে তার প্রমোশন হয়, এমনকি বড় গলায় আওয়াজ দিয়ে কথা বলতে পারলে সারা জগতের মানুষ ওই ব্যক্তির কাছে যেতে পারে না, ভয় পেয়ে তার সামনে সমস্ত মানুষ নত হয়ে যায়। এটা রসুলের আদেশ। এই সমস্ত গুণে গুণান্বিতওয়ালা সমস্ত মানুষ মুনাফেকের আলামত, ঠিক কি না? মুনাফেকের আলামত। আমরা মুনাফেকের আলামত থেকে বের হতে চাই, ঠিক কি না? তইলে ধরো এহন। আল্লাহ হর, কি হর? إن الله يأمركم أن تؤدوا الأمانات إلى أهلها. আল্লামা তকি উসমানী মাদ্দাজিল্লুহুল আলী বয়ান ফরমার, এডে আমানত শব্দ ন হই, বহুবচন হই। যার যেই আমানত প্রাপকর প্রাপ্য তার কাছে পৌঁছিয়ে দেওয়া, আমানত রক্ষা করা প্রত্যেকটি মুসলমানের উপর ফরজে আইন। হুজুর, আমানত ইন কি? আল্লাহু আকবার। আঁরার ফুরা শরীর আমানত। আমানা ফিল আবাদা, আমানাত ফিল আবাদা, আমানাত ফিল আমওয়াল, আমানাত ফিল আযা, আমানাত ফিল মাআশারা, আমানা ফিল আখলাক। আমানত এবং আখলাক, চরিত্রের মধ্যে আমানত, মালের মধ্যে আমানত, এবাদতের মধ্যে আমানত, মানুষের সাথে ওঠা বসা করার মধ্যে আমানত, এবং আমাদের কথা আমানত, আমাদের চোখ আমানত, আমাদের জিহ্বা আমানত, আমাদের কান আমানত, আমাদের হাত আমানত, আমাদের পা আমানত, আমাদের সময় আমানত, আমাদের যত কিছু আছে আল্লাহ আমাদের কাছে আমানত এটা দিয়ে রেখেছেন। আমানত রক্ষা করা, আমানত ঠিকভাবে রক্ষা করা আমাদের উপর ফরজ। সবচেয়ে বড় আমানত হচ্ছে আল্লাহ আমাদের কলবের ভিতরে ঈমান দিয়েছে, ঈমানকে রক্ষা করা সবচেয়ে বড় আমানত, ঠিক কি না? আমানত রক্ষা করতে হবে। گفتار میں، کردار میں اللہ کے برہان، گفتار میں، کردار میں اللہ کے برہان۔ দুনিয়ার মানুষ শোনো, আল্লাহ পাক রব্বুল আলামিন বয়ান ফরমার, ফুরা শরীর ইয়ান আমানত, অঙ্গ প্রত্যঙ্গ আমানত, তোঁয়ার হাতে সময় ইয়ান আমানত, সবচাইতে বড় আমানত ঈমান যেন তোঁয়ার কলবর ভিতরে দান গরিলাম। এই ঈমানর চেয়ে বড় আমানত আর হনো কিছু নাই। ঈমানর রক্ষা গরিবার লাই সাহাবায়ে কেরাম রিদওয়ানুল্লাহি তাআলা আলাইহিম আজমাইন। দুনিয়ার মুসলমান শোনো, সাহাবায়ে কেরাম রিদওয়ানুল্লাহি তাআলা আলাইহিম আজমাইন শুধু এক্কান ঈমানর রক্ষা গরিবার লাই নিজর ফোয়ারে এতিম বানাইয়ে, নিজর বউরে রানী বানাইয়ে, নিজর জন্মস্থান তিয়াগ গরি, নিজর ঈমানর রক্ষা গরিয়ে। সাহাবায়ে কেরামের, লক্ষ লক্ষ সাহাবায়ে কেরামের ইতিহাস আছে। এই আবু জেহেল, এই আবু লাহাব, এই উতবা শাইবা, আঁরে তুই টুরা টুরা গরিত ফারিবা, আঁরে তুই ঘরত্তুন বাইর গরিত ফারিবা, আঁরে বেক্কিন গরিত ফারিবা। কিন্তু আমি সাহাবায়ে কেরামর কলবত্তুন ইমানর আমানত তুঁই বাইর গরি ন ফারিবা। সুবহানাল্লাহ। হযরতে সুমাইয়া ইসলামের সর্বপ্রথম শহীদ মহিলা একজন। সুবহানাল্লাহ। আগর জামানার সাহাবা, সাহাবিয়া মাইয়াফোয়া অক্কল যে ইমানর জজবা। হযরতে সুমাইয়া যেত্তে নাকি ইসলাম ধর্ম গ্রহণ গরিল, আবু জেহেলর মাথা খারাপ। আমার মাইয়াফোয়া ইতে ইসলাম গ্রহণ গরিল দেখি। বেড়ি মারিয়েরে হর, আর বিশ্বেরি গরি হর, মুহাম্মদর গোলাম অইয়ে দে, নাউজুবিল্লাহ। আল্লাহর নবী রহমতে দু আলমর কলমা ফরিগিয়ে দে সুমাইয়া। রাতিয়া রাতিয়া আবু জেহেলর সৈন্য লই সুমাইয়ার ফুরা ঘর ঘেরাও গরি ফেলে। আল্লাহু আকবার। ইন জানাতে হন দরকার। আঁরা যে ইমান আজিম এর ডইল্যা, বিয়ান এর ডইল্যা, 1 ঘন্টা ফরে এর ডইল্যা, 2 ঘন্টা ফরে এর ডইল্যা, যিবা যে অবস্থার মধ্যে আছে, ব্যবসাত থাহক, বাণিজ্যত থাহক, মার্কেটত থাহক, বাজারত থাহক, রোডত থাহক, দোয়ানত থাহক, মাদ্রাসাত থাহক, কলেজত থাহক, ভার্সিটিত থাহক, যিবা যে ফদর মধ্যে আছে, 1 ঘন্টা আগে এক রকম, 1 ঘন্টা পরে আরেক রকম, মুসলমানের এটা অভ্যাস হতে পারে না। সুমাইয়া যেত্তে ইসলাম ধর্ম গ্রহণ গরিল, আবু জেহেলর মাথা খারাপ। আবু জেহেল ফুরা ঘর ঘেরাও গরি রাতিয়ে। ঘরর বাত্তুন তাইয়েরে ডাক মারের দে, সুমাইয়া, কিসের লোভে, কিসের ভয়ে আব্দুল্লাহর বেটা মুহাম্মদের হাতে কলমা পড়ে পূর্বপুরুষের ধর্ম ত্যাগ করেছ? এখনো সময় আছে, তাড়াতাড়ি ঘরের ভিতরে থেকে আওয়াজ দিয়ে কথা বলে দিন আমাদেরকে, মুহাম্মদের ধর্ম ত্যাগ করেছি। নাউজুবিল্লাহ। डरते नहीं दुनिया में मुसलमान किसी से, डरते नहीं दुनिया में मुसलमान किसी से, जब मिल गई है दौलत ईमान नबी से। डर है कहीं ये नाम भी मिट जाए न आखिर, मुद्दत से उसे दौरे ज़मां मिट रहा है। डरता नहीं शोरिश से किसी आलमे फानी, उठता हुआ तूफान है, तूफान है फानी। লা ইলাহা, সামর মেকে, লা ইলাহা। আওয়াজ ইনে নঅর বাদি, ইমানি আওয়াজ দঅ। লা ইলাহা। এক্কা সামর মেক্কে না, সামর মেক্কে না, হষ্ট দিরে বাদি, সওয়াব অইবো। যেত সামর মেক্কে আইবেন, ইয়ানো সাক্ষী, ইয়ানো সাক্ষী, তিনবার লড়িগন, তিনবার জাগা সাক্ষী, যেত লড়া লড়িবেন, প্রত্যেকটি জাগা কাল কিয়ামতের ময়দানে আল্লাহর দরবারে সাক্ষী পরিণত হবে। সুবহানাল্লাহ। লা ইলাহা। ইন মরা মরা আওয়াজ, ইন কি হঅদে হঅর? কি লা ইলাহা ইল্লাল্লাহ, কি হঅদে? লা ইলাহা। জজবা নিয়ে পড়তে হবে, জজবা নিয়ে আল্লাহর নাম নিতে হবে। কাফের মুশরিকরা সাহাবায়ে কেরামের আল্লাহু আকবারের ধ্বনি, ফিলিস্তিনে হাসবুনাল্লাহর ধ্বনি শুনে কাফের মুশরিকরা কম্পিত হয়ে যায়, ঠিক কি না? লা ইলাহা। লা ইলাহা। আবু জাহেল হদ্দে, সুমাইয়া, এহনো সময় আছে, ঘরর ভিতরত্তুন তঁই ইসলাম ধর্ম মানি না ঘোষণা দঅ, না হয় ঘরত্তুন বাইর গরি দিয়ুম, ভিড়াত্তুন বাইর গরি দিয়ুম, ঠেং হাডি ফেলাইয়ুম, হাত হাডি ফেলাইয়ুম, জনসম্মুখে টুকরা টুকরা গরি দিয়ুম, এহনো সময় আছে। বেগ্গুনে হন সুবহানাল্লাহ। হযরতে সুমাইয়া জবাব দের, ঘরর ভিতরত্তুন তাঁইরে জবাব দের দে কি, আল্লাহর নবীর দুশমন, ইসলামের দুশমন, এই আবু জাহেল, আমি সুমাইয়ারে ঘরত্তুন বাইর গরিত ফারিবা? আল্লাহু আকবার। আমি সুমাইয়ারে তুঁই ঘরত্তুন নয়, ভিড়াত্তুন বাইর গরিত ফারিবা? আঁই সুমাইয়ারে অনে আঁর হাত হাডিত ফারিবান, ঠেং হাডিত ফারিবান? আঁই সুমাইয়ার, আল্লাহু আকবার, টুরা টুরা গরিত ফারিবান? আমি সুমাইয়ার কলবর ভিতরে যিয়ান নাকি ঈমান আছে, এই ঈমান ইয়ান আঁর কলবত্তুন বাইর গরিত ন ফারিবান। বেগ্গুনে হন সুবহানাল্লাহ। আল্লাহু আকবার। একজন মহিলা হযরতে সুমাইয়া, উনি পর্যন্ত ঈমান রক্ষা করার জন্যে কিতাবে লেখতেছে, সুমাইয়ারে ঘরত্তুন বাইর গরি গিয়ে জনসম্মুখে, এক রেওয়ায়েতর মধ্যে আছে, এই রান দুনুয়ান, ঠেং দুনুয়ান, দুই উঁড়ুল লই বাঁধি দি লজ্জাস্থান বেড়াই বেড়াই 1100 পর্যন্ত তীর মারি গিয়ে, তারপরও সুমাইয়ার কলবত্তুন ঈমানর মতো আমানত, ঈমানর দৌলত বাহির করতে পারে নাই। কিন্তু আমরাও বলি, বাংলার জমিনে আমরা যারা মুসলমান, আমরাও কোন তাগুত এবং অমুসলিমের সামনে মাথা নত করতে চাই না, ঠিক কি না? আগামী দিনের বাংলা ইসলামের বাংলা, আগামী দিনের বাংলা কোরআনের বাংলা, আগামী দিনের বাংলা ইসলামের বাংলা, ঠিক কি না? হযরতে সুমাইয়া, দুনিয়ার মুসলমান, শিক্ষণীয় বিষয়। রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মুসলমানের বিরুদ্ধে সবচেয়ে বেশি ষড়যন্ত্র গইত্তো খাইবরর যারা ইহুদি আছিল ইতারা। এহন যেই বর্তমান ইসরাইল সারা পৃথিবীর মুসলমানের বিরুদ্ধে ষড়যন্ত্র করে, ঠিক কি না? আওয়াজ দিয়ে বলেন, ঠিক কি না? আওয়াজ করতে হবে, আওয়াজ করতে হবে। ঈমান আওয়াজ চাই, ঈমান ধ্বনি চাই, ঈমান আর কিছু চাই না। অনেকদিন পর্যন্ত জজবাত দেখাতে হবে, জজবা প্রমাণ করতে হবে। এটাই হচ্ছে ঈমানের আলামত। সুবহানাল্লাহ। খাইবারের ইহুদি বেশি দুষ্ট। আঁর নবী হদ্দে, খাইবারর যেদুন ইহুদি আছে, সমস্ত ইহুদির কিলা, বড় বড় তারার যে বালান দালান আছে, ইন ঘেরাও গরো। আল্লাহর নবী রহমতে দু আলম অর্ডার দেওয়ার পরে তামাম খাইবারের কিলা, ইহুদিদের কিলা, ওয়ারে ওয়ারে তারা কি গরি ফেলাইয়ে? চাইরমিক্কা দিবলে মুসলমান অক্কল ঘেরাও গরি ফেলাইয়ে। ভিতরে ইহুদি অক্কল বরই, তারা এত্তুন বাইর ন ফারের, মুসলমান অক্কল বারে বারে রই, ইহুদি অক্কল আবদ্ধ গরিবো, জরিমানা গরিবো, ট্যাক্স বওয়াইবো। এই হতাগান খেয়াল গরিয়েরে, অথবা তারার লগে এক্কান সন্ধি গরিবো, যাই হোক না কেন, যেঁত্তে ঘেরাও গরি ফেলাইয়ে, এই মুহূর্তর মধ্যে বলে ইহুদির উগ্গা রাখাল প্রায় 100-র উঅরে ছঅল চরাইবল্লাই বারে গেইয়ে। যেত্তে নাকি সরাইয়েরে হাজুর যেত্তে নাকি অইয়ে, দেহেদ্দে মুসলমান অক্কল সমস্ত ইহুদিরে ঘেরাও গরি ফেলাইয়ে। এহন সঅ এগিন তারারে গছাই দিন ন ফারের। হয় ইহুদির রাখাল ইবা এক্কানদি সুন্দর গরি বলে বই রইয়ে, মনে মনে চিন্তা গরের, এহন যাইতোও ন ফারের, যাইলেও খতরা আছে, জানের খতরা আছে, জানর খতরা আছে, জানে মার্ডার অনর সম্ভাবনা আছে। এই হতার লাগি আল্লাহু আকবার, দুনিয়ার মুসলমান শোনো, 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 ইহুদির রাখাল ইবা মুসলমান অক্কলর তমাশা চার, মুসলমান অক্কলর হালত চার, দেহেদ্দে মুসলমান বেয়াগ্গুন খাইত ন ফাইল্লে কি অইবো, পোশাক ন তাইলে কি অইবো, বেয়াগ্গুনর চেহারার মইধ্যে ইমানর নূর দেহা যার, বেয়াগ্গুনে হন সুবহানাল্লাহ। মুসলমান অক্কলর চেহারা নূর দেহা যার। ইহুদির রাখাল ইবা চিন্তা গরেদ্দে, মুসলমানর নেতা হদ্দে ইবা এক্কা চাইতো মনে হয়। ইতারা কি নবী রসুল চিনের না? ইতারা নেতা চিনে দে। আঁরার দেশর মানুষ বর্তমান ফার্টির নেতার লাই যেইল্লা ফঅল, ফঅল অয় নাকি বা ন? টিঁয়া খরচ গরেদ্দে ন? গরেদ্দে ন গরের? মাইর হাদ্দে ন? লাঞ্ছিত অদ্দে ন? কিন্তু নবীর লাই অর না, নারাজ ন অইয়ো না বাদি। ইমানে সাদেক, ইমানর তাকাজা, ইমানর চাওয়া, নবীর জন্য মেরে খাওয়া, ইসলামের জন্য মেরে খাওয়া, ইসলামের জন্য টাকা খরচ করা, ইসলামের জন্য ত্যাগ দেওয়া, ইসলামের জন্য সময় দেওয়া, ইসলামের জন্য মানুষের কাছে এবং মুসলমান হিসাবে প্রমাণ করে এবং ইহুদের দুশমন প্রমাণ করা। এখন তো বর্তমান দেখা যায় মুসলমান যারা আছে তাদের সম্পর্ক ইহুদিদের সাথে। এখন বর্তমান নামধারী মুসলমান যারা আছে তাদের সম্পর্ক নাসারার সাথে। এখন বর্তমান মুসলমান যারা আছে তারা মুসলমান নামক মুনাফিকদের সাথে তাদের সম্পর্ক দেখা যায়, ঠিক কি না? ইহুদির রাখাল ইবা চিন্তা গরের, মুসলমানর নেতা হদ্দে ইবা হডে? এক সাহাবিত্তুন ফুছার লই, ও অনে মুসলমান না? হদ্দে মুসলমান তো। তই মুসলমান অইলে তোঁয়ারার নেতা হডে? হদ্দে আঁরার নেতা হডে বই রইয়ে, উন্দি এক্কান ঝুপড়ি আছে, এরা আছে। ইহুদির রাখাল যেন মুসলমান হইয়ে, মুসলমান হঅনর ওয়ারে ওয়ারে, আল্লাহু আকবার। ঝুপড়ি ইয়ানর মইধ্যে বলে গেইয়ে, ঝুপড়ি ইয়ানর মইধ্যে যঅনর বাদে বলে দেহেদ্দে দুনিয়ার মানুষ, নেতা হন্নো ঠার ন ফার, ফজা হন্নো ঠার ন ফার। নেতা হদ্দে ইবা আলাদা চেয়ার ন অইবো না, ফুলর মালা ন তাহিবো না, এবং বউত দশাত বিশাত দূর গরি বঅন ফরিবো না। এডে বলে দেহেদ্দে সমস্ত সাহাবায়ে কেরাম অক্কল বেয়াগ্গুন বলে গোল ধরি আঁর নবীর ওয়ারে বলে বই রইয়ে, এবং ইহুদির রাখাল ইবা এই জাগাত্তুন আবার আগিয়ে গই। হদ্দে অনে মিথ্যা হতা কিয়ল্লা হইলেন? হদ্দে মুসলমানে মিথ্যা হতা ন হয়। হদ্দে তোঁয়ারার নেতা তো এডে নাই। হদ্দে কেন নাই? এই নেতা অক্কলর ওয়ারে এডে বেয়াগ্গুন এক ওয়ারে আছে। হদ্দে নেতা হদ্দে ইবা আলাদা গরি ন বইবো না, আলাদা বৈঠক ন অইবো না? এন্ডিল্লা হনো বৈঠক নাই, এন্ডিল্লা হনো নিয়ম ন দেখি। বেগ্গুন গোল ধরি সুন্দর গরি বই রইয়ে। আঁই কেনে বুইজ্জুম, ইবার নেতা দে ইয়ান কেনে বুইজ্জুম? এই হতাগান হঅনর ফরে হদ্দে তুঁই আবার যঅ। আবার যঅনর ফরে বেগ্গুনর চেয়ারা চাইবা, বেগ্গুনর চেয়ারার মাঝে এক্কান এক্কান নূর দেখিবা, কিন্তু যে নূরগান বেশি বেশি গরি গরি চমক মারিবো, ইবা অইলদে আঁরার নবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। নবী হদ্দে বা কি? হদ্দে অনে মুসলমানর নেতা না? হদ্দে নেতা ন হইয়ো, আঁই আল্লাহর পেয়ারা হাবিব এবং নবী আর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। এই হতাগান হঅনর ফরে আল্লাহ, আল্লাহ, আল্লাহ। ইবা হদ্দে, আঁই যদি ইসলাম ধর্ম গ্রহণ গরি, আঁরে অনে হন ক্ষমতাগান দিবেন? সভাপতি, না সেক্রেটারি, না প্রচার সম্পাদক, না আর কি দিবেন? আল্লাহ, আল্লাহ, আল্লাহ। আল্লাহর নবী রহমতে দু আলম বয়ান ফরমার, ও ইহুদির রাখাল, তুঁই যদি ইসলাম ধর্ম গ্রহণ গরো, এই অতি মউত পর্যন্ত নয়, কাল কিয়ামতের ময়দানে তোরে মুসলমান ভাই হিসাবে গ্রহণ গরি লইলাম। আল্লাহু আকবার। তোরে মুসলমান ভাই, আঁরার উগ্গা অন্য অন্য সাহাবা যেইল্লা একজন অফরর ভাই, কুল্লু মুসলিমিন ইখওয়া, সারা পৃথিবীর মুসলমান একজন অফরর ভাই হিসাবে, তোঁর উগ্গা ভাই হিসাবে গ্রহণ গরি লইয়ুম। এডে হনো সভাপতি, এডে হনো সেক্রেটারি, এডে হনো প্রচার সম্পাদক, এই ধরনর হনো গুণ আঁর ভিতরে তোঁয়ারা ফাইতা নয়, তোঁরে ভাই হিসাবে গ্রহণ গরি লইয়ুম। এই হতাগান হঅনর বাদে বলে আঁর নবী রহমতে দু আলমে ইহুদির রাখাল ইবারে বলে এন গরি আজা বাড়াই দিল, বেগ্গুনে হন সুবহানাল্লাহ। ইহুদির রাখালে হদ্দে কি, বউত দিন পর্যন্ত ইহুদি ধর্ম অবলম্বন গরিলাম, কিন্তু হনোদিন ইহুদি বড় নেতার সামনে যাইয়েরে হাজিরি দিত ন ফারি। আঁরা যেন্নে ফাইত্তাম, যারা টিয়াওয়ালা, যারা ফুইসাওয়ালা, যারা ক্ষমতাওয়ালা, তারা ইতারার হাছে যাইত ফাইত্তো। আঁরা যারা এবং কর্মচারী আছি, রাখাল আছি, আঁরা হনোদিন বড় বড় নেতার হাছে আঁরা যাইত ন ফারি। সারা পৃথিবীর নেতা অনে মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, এহন আঁই কেন গরিগম? এহন আঁই তো কলমা ফরিলাম, অনে আঁরে ভাই হিসাবে গ্রহণ গরি লইলেন। ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, এহন ইহুদির আঁই ছঅল চরাইন্যা উগ্গা রাখাল, এহন আঁর হাছে ছঅল লই গিয়ে গই, অনে যদি অনুমতি দন, এই ছঅল ইন বেগ্গিন আঁই অনরে হাদিয়া দি দিয়ুম। বেগ্গুনে হন সুবহানাল্লাহ। আঁর নবীয়ে হদ্দে, মুসলমান ভাই, সর্বপ্রথম তোর 1 নম্বর হাম, ইন্নাল্লাহা ইয়া'মুরুকুম আন তুআদ্দুল আমানাতি ইলা আহলিহা। ইহুদি অক্কলর যেই ছাগল তোরে চরাইবল্লাই দিয়ে, ইন তোর হাছে আমানত, তোরে দিয়ে ছাগল এগিন তারা পর্যন্ত ফোঁছাই দঅনর ফরে, ইয়ার ফরে তোরে ঘটনা হইয়ুম। 1 নম্বর আমানত ফোঁছাই দঅ। ইসলাম কারও আমানতের খিয়ানতের সমর্থন করে না। মুসলমানের হক, ইহুদিদের হক, নাসারার হক, অন্য কারও হক, মানুষের মাল আত্মসাৎ করা, খিয়ানত করা ইসলাম সমর্থন করে না। তা যাও, যাও, তাড়াতাড়ি এই মুসলমানের এই বকরি, এই ছাগল তাড়াতাড়ি আমানতের খিয়ানত না করে তাদেরকে হেফাজতের মাধ্যমে সুন্দর করে সোপর্দ করে দাও। সবাই বলেন সুবহানাল্লাহ। আল্লাহর নবী রহমতে দু আলম অর্ডার ফঅনর ফরে ইহুদির রাখাল এই ছঅল লই, 17 উরে ছঅল, ইন বেয়াগ্গিন লই বলে, যে ইহুদি অক্কলে ছঅল চরাইবল্লাই দিয়ে, ছঅল ইন গছাইয়েরে দিয়ে, ছঅল গছাই দঅনর বাদে, আল্লাহু আকবার, দুনিয়ার মুসলমান শোনো, ছঅল গছাই দঅনর ফরে বলে আবার কেন গইল্লো হইত্তারো না? আঁর নবীর হাছে আইয়েরে হদ্দে, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, এহন আঁই কেন গরিগম, এহন আঁই কি আমল গরিগম? আল্লাহর নবী রহমতে দু আলম বলে হদ্দে কি, এই দুনিয়ার মানুষ শোনো, শোনো, এহন তো হজর মৌসুম নয়, তোরে হজ গরিবল্লা হইতাম, এহন তো রোজার মৌসুম নয়, তোরে রোজা রাখিবল্লা বুলি হইতাম, এহন তো অন্য হনো মৌসুম নয়, তোরে নামাজ ফরিবল্লা হইতাম। এই মুহূর্তর মধ্যে তোর উঅর দরহার অইলদে কি, পরওয়ারদিগারে আলমর অর্ডার অইলদে কি, মুসলমানর পক্ষ ইহুদির লই জিহাদ গরন তোর উঅর এই মুহূর্তর মধ্যে ফরজ। আমি নবী রহমতে দু আলমে তোঁয়ারে অর্ডার দিদ্দে, এহন যাইয়েরে মুসলমান অক্কলর দরবারে জিহাদ গরো। বেয়াগ্গুনে হন সুবহানাল্লাহ, লা ইলাহা। আরো জোরে, লা। আঁর তো আওয়াজ ইন গম ন লাগে, অনরা ডাকি, মিয়ো, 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 লা, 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 কি গরদ্দে আওয়াজ? লা ইলাহা। ইন মুসলমানর আওয়াজ। এনগরি জিহাদ গরিবা দে, এন্ডিল্লা, মিয়ো, মিয়ো। লা ইলাহা। سب کی بخشش ہے وہی گناہ، شرط ہے استغفار مگر، ہم مانگتے ہیں وہ دانہ، اس سے مانگو تو شرم نہ کر۔ আল্লাহ, আল্লাহ, জোরে। আল্লাহ, আল্লাহ, আল্লাহ। تیری زباں ہو اس کا نام، تیرا دل ہو اس کا گھر، ڈر کر بھاگیں سب شیطان، تو صرف ایک خدا سے ڈر۔ আল্লাহ, আল্লাহ, আল্লাহ। اس کو سوالی سے ہے پیار، مانگو دعائے شام و سحر، ہم محتاج ہیں وہ مختار، ہم ناچیز ہیں وہ اکبر۔ আল্লাহ, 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 লা। আল্লাহর নবী রহমতে দু আলম যেত্তে নাকি অর্ডার দিল, অর্ডার দেওয়ার বারে বারে ইহুদির রাখাল মুসলমানের সাথে একত্রতা ঘোষণা করে যুদ্ধের ময়দানে কাফেরের মোকাবেলায় যুদ্ধ করতে করতে করতে, আল্লাহু আকবার, দুনিয়ার মুসলমান নিজে নিজে শাহাদত বরণ গরিল। আল্লাহু আকবার, আল্লাহু আকবার। নিজে শাহাদত বরণ গরিল। শহীদ অই যনর ফরে সাহাবায়ে কেরাম অক্কল আশ্চর্য গরের, কিরে ইবা হন, এনগরি কেনে জিহাদ গরিল, এনগরি কেনে মুসলমানর পক্ষ লড়াই গরিল, হনে কেন ন চিনের। ন চিনতে ন চিনতে সাহাবায়ে কেরাম অক্কল গুল ধরি রইয়ে, হদে কি ইবা হন, ইবা হন? আল্লাহর নবী রহমতে দু আলমর দরবারত মধ্যে আইয়েরে হদ্দে, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, হদে উগ্গা মানুষ দেহা যার, ইবা হন আঁরা ন চিনির, ইবা মুসলমানর পক্ষই, ইসলামর পক্ষই, কাফের মুশরিকর লই জিহাদ গরিল, গত্তে গত্তে নিজর জান ফইজ্জন্ত বিলীন গরি দিল। আল্লাহর নবী রহমতে দু আলম এই খবর ইয়ান ফনর ফরে যেত্তে নাকি বলে যাইয়েরে বলে চাইয়ে, রসুল হদ্দে, ইবারে আঁই চিনি, ইবা একজন আশেকে রসুল। এই মুহূর্তর মধ্যে আঁই রসুলে দেখিদ্দে, ইবা জান্নাতুল ফেরদৌসর আলা মাকামর মধ্যে ঘুরাফিরা গরের। বেগ্গুনে হন সুবহানাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লাম। কিতাবত লেহেদ্দে, ও দুনিয়ার মানুষ, সর্বপ্রথম আঁর নবী রহমতে দু আলম হদ্দে, إن الله يأمركم أن تؤدوا الأمانات إلى أهلها। সর্বপ্রথম তোর হাছে যেই ছাগল আছে, এই আমানত ইন তুঁই গছাইয়েরে দঅ। আল্লাহু আকবার। ইয়া হনিকাত্তু হনিকা টিঁয়া ফেরি আদ্দে না? ফেবর আশা আছে না? ন মাতে। ফাইবার আশা আছে না? যাত্তুন যেন গরি মনে হয়, এন গরি, লুট গরি, পাট গরি, ডাহাতি গরি, চুরি গরি, রাহাজানি গরি, আত্মসাৎ গরের। এমনকি উনি আরো মনে করে আমি একজন বায়েজিদ বোস্তামি এবং আমি একজন নিজামুদ্দিন আউলিয়া। হজ করেছেন, অন্য কথা, নামাজ আদায় করলেন, অন্য কথা, রোজা রাখলেন, অন্য কথা। আপনি রোজাদার, আপনি হাজি, আপনি নামাজি, আপনি সদকা করেন, কিন্তু আমানতের খিয়ানত করেন, কিন্তু আপনার নাম মুনাফেকের লিস্টে। আল্লাহ বেগ্গুনরে মুনাফেকত্তুন হেফাজত গরক, আমিন হন। সাম্মদি ভোট আইয়ের না ন আইয়ের? টিয়া হাইবা না? হাইবো, আবার হাইবো। অবস্থা। হ্যাঁ? ধারা দি হাইবো হদ্দে, হুজুর হদ্দে, ধারা দি হাইবো হদ্দে। হনে 10,000 টিয়া হাইবা আত তুলো চাই। চালাক আছে দে। 10,000, 5,000। ওয়া, আত ন তুইল্লো, ও বাদরে, বাদরে, কেলটে দে, বই, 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 বাদরে। টিয়া ন হাইস ফুত, হই ন ফারি, বুড়া ন ফারি, জোয়ান টান ন ফারি। উগ্গা ভোট বর্তমান সমাজে বিক্রি হয়, ভোট বিক্রি হয়। এটা ভোট কি বিক্রি হবার জিনিস, বস্তু? আবার 50,000 টিয়া দঅ, হয় না ন হয়? রাতি এগ্গুয়া 1.5 লাখ টিয়া দিয়ে। ওডা ইতা গেরামত ইতারে হোয়া ন ফরের না, কেন গইত্তো বাদে? ইতা হাম চলিবো দে ভিতরে। লই ফেলে 1.5 লাখ। লয় নাকি ন লয়? ইন কি বেচার দে? আসিবার বিষয় নয়। কাল কিয়ামতের ময়দানে আল্লাহর দরবারে কাঠগড়ায় দাঁড়াতে হবে। ইহুদিদের সাথে, নাসারার সাথে আপনাদের উঠা বসা হবে। সেজন্য ঈমান রক্ষা করা সবচাইতে বড় নিয়ামত, ঠিক কিনা? আওয়াজ দিয়ে বলেন, ঠিক কিনা? ঈমান রক্ষা করতে হবে। ভোট বিক্রি হবে না, ঈমান বিক্রি হবে না। আল্লাহ, আমরা আল্লাহর দরবারে দোয়া করব, আল্লাহ, এই সামনের ভোটের সময় কারো থেকে কোনো একটা টাকা গ্রহণ করব না, ইনশাআল্লাহ। আওয়াজ ছোট। আল্লাহর ওয়াস্তে টিয়া ন হাইবে। যোগ্য মানুষ চাই, যোগ্য প্রার্থী চাই, আল্লাহর হাজের নাজের জানি সুন্দর গরি ভোটটা দিবা। ইতারে ভোট দি আল্লাহ আকবার দিয়া টিয়া ফাইয়ুম না, এক বান্টন ফাইয়ুম না, ইন নয়। রবর দরবারত হইতে ফারিবা, আল্লাহ, আঁই অনরে সাক্ষী গরি, কাল কিয়ামতের ময়দানে শর্মিন্দা না হবার জন্য আমি একজন সৎ যোগ্য মানুষকে ভোট দিয়েছি। আল্লাহ বেগ্গুনরে তৌফিক দক, আমিন হন। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। পটিয়া মাদ্রাসার মহাপরিচালক রইসুল জামিয়া উস্তাদুল মুকাররম, সারা বাংলাদেশের অন্যতম একজন রইস, আলহামদুলিল্লাহ, এই মাদ্রাসায় উপস্থিত হয়েছেন। উনি আমাদের সামনে নসিহত পেশ করবে। আমি এতটুকু আপনাদেরকে বলতে চাই, আমানতের খিয়ানত করা যাবে না। আল্লাহ সবাইকে তৌফিক দান করুক। সবাই বলে আমিন। ওয়া আখিরু দাওয়ানা আলহামদুলিল্লাহি রাব্বিল আলামিন। অনরা হনিক্কা ন উইট্টন, হুজুর আইয়ের, হুজুর এলান গরি দেন তাড়াতাড়ি।